हाय एवरीवन अंदर की नमस्कार वेलकम टू अवर चैनल लर्न विद सिंधु टुडे यू आर गोइंग टू लिसन टू ए रीडिंग फ्रॉम 8th क्लास इंग्लिश दैट इज नथिंग बट ऑलिवर आस्क्स फॉर मोर बिफोर लिसनिंग टू द रीडिंग इफ यू आर वाचिंग अवर वीडियोस फॉर द फर्स्ट टाइम प्लीज डू सब्सक्राइब टू अवर चैनल थैंक यू एवरीवन एंड चिल्ड्रन रीड दिस सेइंग गिवन हियर హోమ్ ఈజ్ ద హ్యాపీయెస్ట్ ప్లేస్ ఇన్ ద వరల్డ్ ప్రపంచంలోకెల్లా మనం అత్యంత సంతోషంగా ఉండేటటువంటి ప్రదేశం ఏంటంటే హోమ్ ఇల్లు వాట్ డస్ ద సెంటెన్స్ మీన్ హోమ్ ఈజ్ ద హ్యాపీయెస్ట్ ప్లేస్ ఇన్ ద వరల్డ్ అంటే ఏంటి అర్థం ద సెంటెన్స్ మీన్స్ దట్ దర్ ఈజ్ నో ప్లేస్ లైక్ హోమ్ ఇల్లు లాంటి వేరే ప్రదేశం ఎక్కడా ఉండదు No other place gives or makes us happy as home does. Mana intlo manaki enta santosham kalugutundo mana illu mana kutumbam manaki enta santoshanni istundo ala santoshanni icche pradeshamu ekkada undadu. Home is the happiest place for anyone in the world. Prapanchamlo evarikaina atyanta santoshakaramainatuvanti pradesham entante illu. So wherever we go Wherever we travel, finally, we tend to return to our home as soon as possible. మనం ఎక్కడికి వెళ్ళినా కానీ జాబ్ పర్పస్ పైన కానీ లేకుంటే వెకేషన్కి కానీ ఫంక్షన్స్కి కానీ ఎక్కడికి వెళ్ళినా చివరికి ఎప్పుడెప్పుడు ఇంటికి వెళ్దామా అని అనిపిస్తూ ఉంటుంది వి ఆల్ ఆర్ హ్యాపీ అట్ అవర్ హోమ్స్ మనమందరం కూడా మన ఇళ్ళ దగ్గరే సంతోషంగా ఉంటాం సో దిస్ సెంటెన్స్ ఇండికేట్స్ దట్ Home is the happiest place in the world. Do you agree or disagree with the view expressed in it? ఇక్కడ వీళ్ళు చెప్పిన ఈ సేయింగ్ ఇక్కడ ఇచ్చారు కదా హోమ్ ఈజ్ ద హ్యాపీయెస్ట్ ప్లేస్ ఇన్ ద వరల్డ్ అని ఈ సేయింగ్ని మీరు అగ్రీ చేస్తారా డిసగ్రీ చేస్తారా వై ఒకవేళ అగ్రీ చేస్తే ఎందుకు డిసగ్రీ చేస్తే ఎందుకు డిసగ్రీ చేసే వాళ్ళు ఎవరైనా ఉంటే మీ స్టేట్మెంట్స్ని కామెంట్స్ రూపంలో తెలియజేయండి Coming to me, yes, I agree with the view expressed in it. One can find love, affection, security, help, good pieces of advice, etc. at one's home. Prati okkariki kuda inti vadde prema, abhimanam, security, sahayam, manam edaina samasyallo unnappudu daniki taginatuvanti suggestions ivanni kuda inti daggare labhistayi, labhinchali kuda. It is the place that holds all our memories. It is the place where we are more comfortable. It is the place where we set goals and try to achieve them. It is the place where we learn how to live in the society. Hence, I agree with the view expressed in it. So, illu ane place, idi manalo chala mandiki chala gnapakalu intitone mudipadi untai. మన మెమరీస్ అన్నీ మనం పుట్టి పెరిగినటువంటి ఇంటితోనే ముడిపడి ఉంటాయి అలాగే మనం ఎక్కువ కంఫర్టబుల్గా ఎక్కడైనా ఫీల్ అవుతామంటే అది మన ఇంటిలోనే సో ఈ ప్లేస్లోనే ఇంటిలోనే మనం గోల్స్ని సెట్ చేసుకుంటాము వాటిని అచీవ్ చేయడానికి ట్రై చేస్తాము సొసైటీలో ఎలా ఉండాలి ఎలా బిహేవ్ చేయాలి ఇవన్నీ కూడా మనం ఈ క్యారెక్టర్ని అంతా కూడా ఇంటి దగ్గరే బిల్డ్ చేసుకుంటాం Hence, kabatti, home is the happiest place in the world ane saying to nenu ekibhavistunnanu. Then, we are going to know about a boy who has no home. Ippudu manam illu leni oka abbayi gurinchi telusukobothunnam. That reading is nothing but Oliver asks for more. Before listening to the reading, let's know about the author who wrote this reading. ఆలివర్ ఆస్క్స్ ఫర్ మోర్ అనేటటువంటి ఈ రీడింగ్ని చార్లెస్ డికెన్స్ అనే ఆథర్ రచించారు చార్లెస్ డికెన్స్ ఈజ్ ఎ వెల్ నోన్ ఇంగ్లీష్ నావలిస్ట్ డ్యూ టు హిస్ ఫాదర్స్ ఇంప్రిజన్మెంట్ చార్లెస్ లెఫ్ట్ స్కూల్ అండ్ వర్క్డ్ ఇన్ ఏ షూ ఫ్యాక్టరీ వైల్ హీ వాజ్ వర్కింగ్ యాజ్ ఎ ఆఫీస్ బాయ్ హీ లాంచ్డ్ హిస్ రైటింగ్ కెరియర్ హిస్ నావల్స్ ఆలివర్ ట్విస్ట్ గ్రేట్ ఎక్స్పెక్టేషన్స్ పిక్విక్ పేపర్స్ Bleak House, A Tale of Two Cities, and David Copperfield brought him name all over the world. He went on lecture tours to America and got literary reputation.
He focused on social issues and human elements in his works. Charles Dickens ane ayana English novelist. Vala father imprisonment valana ayana jailu pal avadam valana Charles school odilesi shoe factory lo work chesaru. While he was working as an office boy, ayana office boy ga work chesetappude tana writing career ni start chesaru. Ina rachinchinatuvanti novels Oliver Twist, Great Expectations, Pickwick Papers, Bleak House, A Tale of Two Cities and David Copperfield ఈయనకి ప్రపంచవ్యాప్తంగా పేరు ప్రఖ్యాతలను సంపాదించుకున్నారు. ఈయన లెక్చర్ టూర్స్ ఇవ్వడానికి అమెరికాకి వెళ్ళారు. అక్కడే ఈయన రచనలకి తగినటువంటి రెప్యుటేషన్ అంటే కీర్తి లభించింది. ఈయన ముఖ్యంగా దేనిపైన ఫోకస్ చేశారంటే సోషల్ ఇష్యూస్ అండ్ హ్యూమన్ ఎయిల్మెంట్స్. సమాజంలో ఉన్నటటువంటి సమస్యలు, బాధలు, మనుషులు అనుభవించేటటువంటి బాధలు, వారి ఇబ్బందులపైన ఈయన ఎక్కువగా ఫోకస్ చేశారు. లెట్స్ సీ. ఆలివర్ ఆస్క్స్ ఫర్ మోర్. దిస్ ఈజ్ అన్ ఎక్స్ట్రాక్ట్ ఫ్రమ్ ద నావల్ ఆలివర్ ట్విస్ట్ రిటన్ బై ద బ్రిటిష్ నావలిస్ట్ చార్లెస్ డికిన్స్. ఇట్ ఈస్ ద స్టోరీ ఆఫ్ అన్ ఆర్ఫాన్ బాయ్ నేమ్డ్ ఆలివర్ హూ ఈజ్ బ్రాట్ టు ఏ చిల్డ్రన్స్ హోమ్. మనం చెప్పుకోబోయేటటువంటి ఈ రీడింగ్ ఆలివర్ ట్విస్ట్ అనేటటువంటి నావల్ నుంచి ఎక్స్ట్రాక్ట్ చేశారు. దీనిని బ్రిటిష్ నావలిస్ట్ అయిన చార్లెస్ డికిన్స్ రచించారు. ఇది ఆలివర్ అనేటటువంటి పేరున్న ఒక ఆర్ఫాన్ బాయ్, ఆర్ఫాన్ అంటే అనాథ, ఒక అనాథ పిల్లవాడి గురించి. ఆర్ఫాన్ మీన్స్ ఎ బాయ్ హూ హ్యాస్ నో పేరెంట్స్. అతనిని బ్రాట్ టు ఏ చిల్డ్రన్స్ హోమ్, సో చిల్డ్రన్స్ హోమ్కి తీసుకొచ్చారు. అక్కడ ఏం జరిగిందో తెలియజెప్పేటటువంటి స్టోరీనే మన రీడింగ్. మిస్టర్ బంబుల్ వాక్డ్ ఆన్ విత్ లాంగ్ స్ట్రైడ్స్. లిటిల్ ఆలివర్ ఫిమ్లీ గ్రాస్పింగ్ హిస్ గోల్డ్ లేస్డ్ కఫ్ ట్రాటెడ్ బిసైడ్ హిమ్. మిస్టర్ బంబుల్ వాక్డ్ ఆన్ విత్ లాంగ్ స్ట్రైడ్స్. పెద్ద పెద్ద అడుగులు వేసుకుంటూ మిస్టర్ బంబుల్ నడుచుకుంటూ వెళ్తున్నారు. లిటిల్ ఆలివర్ మన చిన్న ఆలివర్ ఫిమ్లీ గ్రాస్పింగ్ హిస్ గోల్డ్ లేస్డ్ కఫ్, తన గోల్డ్ లేస్డ్ కఫ్ని ఫిమ్లీ అంటే గట్టిగా గ్రాస్పింగ్ పట్టుకొని ట్రాటెడ్ బిసైడ్ హిమ్, మిస్టర్ బంబుల్ పక్కనే పరుగులాంటి నడకతో, అంటే మిస్టర్ బంబుల్ లాంగ్ స్ట్రైడ్స్తో వెళ్తున్నాడు. పెద్ద పెద్ద అంగలు, పెద్ద పెద్ద అడుగులు వేసుకుంటూ వెళ్తున్నాడు. లిటిల్ ఆలివర్ బంబుల్ పక్కన పరుగులాంటి నడకతో పరిగెడుతున్నాడు. ఆలివర్ హ్యాడ్ నాట్ బీన్ వితిన్ ద వాల్స్ ఆఫ్ ద వర్క్ హౌస్ ఎ క్వార్టర్ ఆఫ్ అన్ అవర్ వెన్ మిస్టర్ బంబుల్ ఇన్ఫార్మ్డ్ హిమ్ దట్ ద బోర్డ్ హ్యాడ్ సెట్ హీ వాస్ టు అపియర్ బిఫోర్ ఇట్ ఫోర్త్ విత్. అంటే బంబుల్ వచ్చి బోర్డు ముందు అటెండ్ అవ్వాలని చెప్పిన వెంటనే, ఫోర్త్ విత్ అంటే ఇమీడియట్లీ, అతడు చెప్పిన వెంటనే ఆలివర్ హ్యాడ్ నాట్ బీన్ వితిన్ ద వాల్స్ ఆఫ్ ద వర్క్ హౌస్ ఎ క్వార్టర్ ఆఫ్ అన్ అవర్. క్వార్టర్ ఆఫ్ అన్ అవర్ అంటే 15 మినిట్స్, అట్లీస్ట్ 15 నిమిషాలు కూడా ఉండకుండా, వర్క్ హౌస్లో 15 నిమిషాలు కూడా ఉండకుండా బంబుల్ చెప్పిన వెంటనే అతడు బంబుల్తో పాటు బయలుదేరాడు. నాట్ హ్యావింగ్ ఏ వెరీ క్లియర్లీ డిఫైన్డ్ నోషన్ ఆఫ్ వాట్ ఏ లైవ్ బోర్డ్ వాజ్, ఆలివర్ వాజ్ రాదర్ అస్టానిష్డ్ బై దిస్ ఇన్ఫర్మేషన్ అండ్ వాజ్ నాట్ క్వైట్ సర్టన్ వెదర్ హీ ఆట్ టు లాఫ్ ఆర్ క్రై. అసలు బోర్డ్ అంటే ఏంటి అనేది ఆలివర్కి తెలీదు, అతనికి క్లియర్ ఇన్ఫర్మేషన్ తెలీదు. బోర్డ్ అంటే ఏంటి అనేది తెలీదు. తెలియకుండా ఆలివర్ వాజ్ రాదర్ అస్టానిష్డ్ బై దిస్ ఇన్ఫర్మేషన్. బోర్డు ముందు అటెండ్ అవ్వాలి వెంటనే అని అతనికి చెప్పంగానే చాలా ఆశ్చర్యపోయి హీ వాజ్ నాట్ క్వైట్ సర్టన్ వెదర్ హీ ఆట్ టు లాఫ్ ఆర్ క్రై. నవ్వాలా, ఏడవాలా, ఏంటి మంచి కబురా, లేకుంటే ఏదన్నా ఇబ్బందికరమైన పరిస్థితి, తనకేం అర్థం కాలేదు. నవ్వాలా, ఏడవాలా, ఏమీ తెలియలేదు ఆ అబ్బాయికి. He had no time to think about the matter. Aa matter gurinchi aalochinchukune time kuda ledu. Mr. Bumble asked Oliver to follow him into a large whitewashed room where 8 or 10 fat gentlemen were sitting round a table. Mr. Bumble Oliver ni follow avaman cheppadu. Ekkadiki vellarante vallu oka large whitewashed room. Whitewashed room ante walls anni white color tho paint veyinchina room aina ayyundachu. బట్ పర్టికులర్లీ ఇక్కడ మనం ఏం చెప్పుకోవచ్చు అంటే వైట్ వాష్డ్ రూమ్ అంటే ఎన్నో నిజాలు ఆ రూమ్లోనే దాగిపోయాయి.
అంటే ఆ రూమ్లో ఏం జరుగుతుందో అనే విషయాలు, అవి మేబీ చెడు విషయాలు అయ్యిండొచ్చు. ఆ యాక్టివిటీస్ని, ఆ క్రూయల్ యాక్టివిటీస్ని బయటికి తెలియనివ్వరు అనే సందర్భంలో కూడా వైట్ వాష్డ్ రూమ్ అనేటటువంటి వర్డ్ని మనం యూజ్ చేస్తాం. సో మిస్టర్ బంబుల్ అలివర్ని తీసుకొని వైట్ వాష్డ్ రూమ్లోకి వెళ్ళారు. అక్కడ 8 or 10 ఫ్యాట్ జెంటిల్మెన్, లావుగా ఉన్నటువంటి జెంటిల్మెన్ 8 or 10 మంది ఒక టేబుల్ చుట్టూ కూర్చొని ఉన్నారు. అట్ ద టాప్ ఆఫ్ ద టేబుల్, సీటెడ్ ఇన్ అన్ ఆర్మ్ చైర్ రాదర్ హయ్యర్ దాన్ ద రెస్ట్, వాజ్ ఎ పర్టిక్యులర్లీ ఫ్యాట్ జెంటిల్మ్యాన్ విత్ ఎ వెరీ రౌండ్ రెడ్ ఫేస్. సో అట్ ద టాప్ ఆఫ్ ద టేబుల్, ఆ టేబుల్కి పైన సీటెడ్ ఇన్ అన్ ఆర్మ్ చైర్, పర్టిక్యులర్లీ మిగతా అన్ని చైర్స్ కంటే కొంచెం ఎత్తులో ఉన్నటువంటి ఒక చైర్ పైన రౌండ్గా రెడ్ ఫేస్ కలిగినటువంటి ఒక ఫ్యాట్ జెంటిల్మ్యాన్ కూర్చొని ఉన్నారు. బో టు ద బోర్డ్, సెడ్ బంబుల్. ఆలివర్ బ్రష్డ్ అవే 2 or 3 టియర్స్ దట్ వర్ లింగరింగ్ ఇన్ హిజ్ ఐస్ అండ్ సీయింగ్ నో బోర్డ్ బట్ ద టేబుల్ బోర్డ్ టు దట్. బో టు ద బోర్డ్, సెడ్ బంబుల్. బంబుల్ చెప్పాడు బోర్డ్కి నమస్కరించు, బో అంటే వంగి నమస్కారం చేయమని. ఆలివర్ బ్రష్డ్ అవే 2 or 3 టియర్స్ దట్ వర్ లింగరింగ్ ఇన్ హిజ్ ఐస్, అప్పటి వరకు తన కళ్ళలో నిండి ఉన్నటటువంటి 2-3 కన్నీటి చుక్కలని తుడుచుకొని, అండ్ సీయింగ్ నో బోర్డ్ బట్ ద టేబుల్. సో బోర్డ్ అంటే గ్రూప్ ఆఫ్ మెంబర్స్ కదా, ఆ విషయం కూడా అబ్బాయికి తెలీదు. ఇక్కడ బోర్డ్ ఏమీ లేదే, టేబుల్ ఉందని చెప్పి టేబుల్కే నమస్కారం చేశాడు. వాట్స్ యువర్ నేమ్ బాయ్, సెట్ ద జెంటిల్ మ్యాన్ ఇన్ ద హై చైర్. మీరు ఇక్కడ గమనిస్తే 4 chairs లో 3 chairs ఒకేలాగున్నాయి, ఒక్క చైర్ మాత్రం యునిక్గా సపరేట్గా ఉంది కదా స్పెషల్గా, దట్ ఈజ్ హై చైర్. ఆ హై చైర్లో ఉన్న జెంటిల్ మ్యాన్ అడిగాడు, వాట్స్ యువర్ నేమ్ బాయ్, నీ పేరేంటి అని అడిగాడు. ఆలివర్ వాజ్ ఫ్రైటెండ్ అట్ ద సైట్ ఆఫ్ సో మెనీ జెంటిల్ మ్యాన్ విచ్ మేడ్ హిమ్ ట్రెంబుల్. ఆలివర్ వాజ్ ఫ్రైటెండ్ అట్ ద సైట్ ఆఫ్ సో మెనీ జెంటిల్ మ్యాన్, చాలామంది జెంటిల్ మ్యాన్ అక్కడ ఉండేసరికి వారిని చూసి భయపడి, విచ్ మేడ్ హిమ్ ట్రెంబుల్, ట్రెంబుల్ అంటే వణికిపోయాడు. ఎవరు? ఆలివర్. ద బీడిల్ గేవ్ హిమ్ ఎ ట్యాప్ ఆన్ హిస్ బ్యాక్ విత్ హిస్ కేన్ విచ్ మేడ్ హిమ్ క్రై. బీడిల్, బీడిల్ అంటే అఫీషియల్ ఆఫ్ ఎ చర్చ్. సో మిస్టర్ బంబుల్ బీడిల్గా మనం చెప్పచ్చు, అతనే కదా పక్కన నిల్చొని ఉన్నాడు ఆలివర్కి. అతను ఏం చేశాడు, గేవ్ హిమ్ ఏ ట్యాప్ ఆన్ హిస్ బ్యాక్ విత్ హిస్ కేన్. కేన్ అంటే తన దగ్గర ఉన్నటటువంటి స్టిక్తో ఆ అబ్బాయి వీపు పైన ఒక దెబ్బ వేశాడు, విచ్ మేడ్ హిమ్ క్రై. దానితో ఆలివర్ ఏడ్చాడు. బాయ్, సెట్ ద జెంటిల్ మ్యాన్ ఇన్ ద హై చైర్, లిజన్ టు మీ. యు నో యు ఆర్ అన్ ఆర్ఫాన్ ఐ సపోజ్. బాబు, ఆ హై చైర్లో ఉన్న అతను చెప్తున్నాడు ఆలివర్తో, బాబు లిజన్ టు మీ, నేను చెప్పేది విను. యు నో యు ఆర్ అన్ ఆర్ఫాన్, నువ్వు ఒక అనాథవని నీకు తెలుసనుకుంటున్నాను. ఐ సపోజ్ అంటే ఐ థింక్, నేను అనుకుంటున్నాను నువ్వు ఒక అనాథవని నీకు తెలుసు అని. వాట్స్ దట్ సర్, ఎంక్వైర్డ్ పూర్ ఆలివర్. పాపం ఆలివర్ అడుగుతున్నాడు, తెలీదు తనకి ఆర్ఫాన్ అంటే ఏంటో తెలీదు. వాట్స్ దట్ సర్ అంటే ఏంటి సార్ అని అడుగుతున్నాడు. ద బాయ్ ఈజ్ ఎ ఫూల్, ఐ థాట్ హీ వాస్, సెట్ ద జెంటిల్ మ్యాన్ ఇన్ ద వైట్ వేస్ట్ కోట్. తెల్ల కోటు వేసుకున్నటువంటి వ్యక్తి అంటున్నాడు, ద బాయ్ ఈజ్ ఎ ఫూల్ ఐ థాట్ హీ వాస్, ఈ అబ్బాయి తెలివి తక్కువ వాడు అని నేను అనుకున్నాను. అంటే ఆ అబ్బాయి ఆర్ఫాన్ అంటే ఏంటో కూడా తెలియకుండా ఉన్నాడు కాబట్టి అలా చెప్తున్నారు. హుష్, సెట్ ద జెంటిల్ మ్యాన్ హూ హ్యాడ్ స్పోకెన్ ఫస్ట్. ఫస్ట్ మాట్లాడిన జెంటిల్ మ్యాన్ అంటే హై చైర్లో కూర్చున్న జెంటిల్ మ్యాన్ హుష్ అని ఒక నిట్టూర్పు వదిలి, యు నో యు హ్యావ్ గాట్ నో ఫాదర్ ఆర్ మదర్ అండ్ దట్ యు వర్ బ్రాట్ అప్ బై ద పారిష్ వరెంట్ యు. నీకు తెలుసు కదా నీకు అమ్మ నాన్న లేరు, అందుకే నిన్ను పారిష్ అంటే చర్చ్ కమిటీ, చర్చ్ మెంబర్స్ అందరూ ఇక్కడికి తీసుకొచ్చారు, వరెంట్ యు, తెలుసు కదా నీకు అని అడుగుతున్నాడు. ఎస్ సర్, రిప్లైడ్ ఆలివర్ వీపింగ్ బిటర్లీ, గట్టిగా ఏడుస్తూ ఎస్ సర్, అవును సార్ అని రిప్లై ఇచ్చాడు. వాట్ ఆర్ యూ క్రయింగ్ ఫర్, ఎంక్వైర్డ్ ద జెంటిల్ మ్యాన్ ఇన్ ద వైట్ వేస్ట్ కోట్. వైట్ కోట్లో ఉన్నటువంటి వ్యక్తి అడుగుతున్నాడు, ఎందుకు ఏడుస్తున్నావు? ఐ హోప్ యూ సే యువర్ ప్రేయర్స్ ఎవ్రీ నైట్, సెడ్ అనదర్ జెంటిల్ మ్యాన్ ఇన్ ఏ గ్రఫ్ వాయిస్, అండ్ ప్రే ఫర్ ద పీపుల్ హూ ఫీడ్ యూ అండ్ టేక్ కేర్ ఆఫ్ యూ లైక్ ఏ క్రిస్టియన్.
ఐ హోప్ యు సే యువర్ ప్రేయర్స్ ఎవ్రీ నైట్, ప్రతి రాత్రి నువ్వు ప్రేయర్ చేస్తావని అనుకుంటున్నాను, సెడ్ అనదర్ జెంటిల్ మ్యాన్ ఇన్ ఏ గ్రఫ్ వాయిస్. గ్రఫ్ వాయిస్ అంటే గరుకుగా, కరుకుగా, కోపంగా, హార్ష్గా మాట్లాడతారు కదా, అలాంటి వాయిస్తో అతను అంటున్నాడు. అండ్ ప్రే ఫర్ ద పీపుల్ హూ ఫీడ్ యూ అండ్ టేక్ కేర్ ఆఫ్ యూ లైక్ ఏ క్రిస్టియన్. నీకు తిండి పెట్టే వారి కోసం, నిన్ను చూసుకునే వారి కోసం ప్రేయర్ చెయ్యి అని చెప్పాడనమాట. ఎస్ సార్, స్టామర్డ్ ద బాయ్. సరే సార్ అంటూ అతి కష్టంతో చెప్పాడు. స్టామర్డ్ అంటే అస్థిరంగా. వెల్, యూ హ్యావ్ కమ్ హియర్ టు బీ ఎడ్యుకేటెడ్ అండ్ టాట్ ఏ యూస్ఫుల్ ట్రేట్, సెట్ ద రెడ్ ఫేస్డ్ జెంటిల్ మ్యాన్ ఇన్ ద హై చైర్. హై చైర్లో ఉన్న రెడ్ ఫేస్డ్ జెంటిల్ మ్యాన్ చెప్పారు, సరే నువ్వు ఇక్కడికి ఎందుకు వచ్చావు, చదువుకోవడానికి. అండ్ టాట్ ఏ యూస్ఫుల్ ట్రేట్, సో యూ విల్ బిగిన్ టు పిక్ ఓకుమ్ టుమారో మార్నింగ్ అట్ 6 o'clock. యాడెడ్ ద సర్లీ వన్ ఇన్ ద వైట్ వేస్ట్ కోట్. ఆ తెల్లకోట్లో ఉన్నటువంటి వ్యక్తి సర్లీ. సర్లీ అంటే కోపంగా చెప్పాడు. సో యూ విల్ బిగిన్ టు పిక్ ఓకుమ్ టుమారో మార్నింగ్ అట్ 6 o'clock. రేపు మార్నింగ్ 6 o'clockకి నువ్వు ఓకుమ్, ఓకుమ్ అంటే ఓల్డ్ రోప్స్ నుంచి విడదీసినటువంటి ఫైబర్, పీచు, ఆ పీచుని నువ్వు ఏరుకొని రావాలి, నువ్వు ఏరడం స్టార్ట్ చేయాలి, పికప్ చేయాలి అని, పిక్ చేసుకోవాలి అని. అలివర్ బోర్డ్లో డైరెక్టెడ్ బై ద బీడిల్ అండ్ వాస్ దెన్ హరీడ్ అవే టు ఎ లార్జ్ వాట్ వేర్ ఆన్ ఎ రఫ్ హార్డ్ బెడ్ హీ సాబ్డ్ హిమ్సెల్ఫ్ టు స్లీప్. అలివర్ బోర్డ్లో డైరెక్టెడ్ బై ద బీడిల్. బీడిల్ సో వెనకాల ఆ నడుం పైన, ఆ వీపు పైన వంగమని సైగ చేసినట్లు ఉంటాడు. సో అతడు చెప్పడం వల్ల ఇతడు ఓకే అన్నట్లు కొద్దిగా ముందుకు వంగి, తర్వాత ఒక పెద్ద వార్డులోకి పరుగులాంటి నడకతో ఫాస్ట్గా వెళ్ళిపోయాడు. అక్కడ రఫ్గా ఉన్నటువంటి ఒక గట్టి బెడ్ పైన వెక్కిళ్ళు పెట్టి ఏడుస్తూ నిద్రపోయాడు. సాబ్డ్ హిమ్సెల్ఫ్ టు స్లీప్, పూర్ అలివ్. యాజ్ హీ లే స్లీపింగ్ అన్కాన్షియస్ ఆఫ్ ఎవ్రీథింగ్ అరౌండ్ హిమ్, ద బోర్డ్ హ్యాడ్ టేకెన్ ఏ డెసిషన్ దట్ వుడ్ చేంజ్ ద కోర్స్ ఆఫ్ హిజ్ లైఫ్. పాపం అలివర్, అతడికి అన్కాన్షియస్ ఆఫ్ ఎవ్రీథింగ్ అరౌండ్ హిమ్, తన చుట్టూ ఏం జరుగుతుందో తెలియకుండా నిద్రపోతున్నప్పుడు, ద బోర్డ్ హ్యాడ్ టేకెన్ ఏ డెసిషన్, బోర్డు ఒక డెసిషన్, ఒక నిర్ణయం తీసుకుంది. ఆ నిర్ణయం ఆ అబ్బాయి జీవితాన్ని మార్చేసే నిర్ణయం. ద మెంబర్స్ ఆఫ్ దిస్ బోర్డ్ వర్ వెరీ వైజ్ అండ్ ఫిలాసఫికల్ మెన్. యాజ్ దే టర్న్ దేర్ అటెన్షన్ టు ద వర్క్ హౌస్, దే డిస్కవర్డ్ దట్ ఇట్ వాస్ ద రెగ్యులర్ ప్లేస్ ఆఫ్ పబ్లిక్ ఎంటర్టైన్మెంట్ ఫర్ ద పూరర్ క్లాసెస్. ఇట్ వాస్ ద ప్లేస్ వేర్ దే హ్యాడ్ బ్రేక్ఫాస్ట్, డిన్నర్, టీ అండ్ సప్పర్ ఆల్ ద ఇయర్ రౌండ్ అండ్ ఫ్రీ, వేర్ ఇట్ వాస్ ఆల్ ప్లే అండ్ నో వర్క్. దిస్ వాస్ రియల్లీ షాకింగ్ స్టేట్ ఆఫ్ అఫైర్స్. దే వర్ ఆఫ్ ద ఒపీనియన్ దట్ ద పూర్ షుడ్ బి గివెన్ ఓన్లీ 2 alternatives, ఎయిదర్ టు స్టాబ్ క్విక్లీ అవుట్ సైడ్ ద వర్క్ హౌస్ ఆర్ గ్రాడ్యుయల్లీ ఇన్సైడ్ ద హౌస్. With this view, they decided that the inmates of the workhouse would be issued 3 meals of thin gruel a day with an onion twice a week. So, board members, chala telivaina vallu and philosophical men, chala tattvavetalu anamata, theoretical persons. As they turned their attention to the workhouse, they discovered that it was the regular place of public entertainment for the poorer classes. సో వాళ్ళు ఆ వర్క్ హౌస్ పైకి వారి అటెన్షన్ పే చేసిన తర్వాత వాళ్ళు ఏం అనుకున్నారంటే, ఈ పూరర్ క్లాసెస్, పేదవాళ్ళు ఎవరైతే ఉంటారో వీళ్ళకి ఈ వర్క్ హౌస్ ఒక ఎంటర్టైన్మెంట్ లాగా మారింది. ఇక్కడ ఈ పూరర్ క్లాసెస్కి, పేదవాళ్ళకి బ్రేక్ఫాస్ట్, డిన్నర్, టీ, సప్పర్ అన్నీ కూడా సంవత్సరం మొత్తం ఫ్రీగా అందుబాటులో ఉంటున్నాయి, ఏం పని పాటు ఏం లేకుండా. వేర్ ఇట్ వాజ్ ఆల్ ప్లే, ఇక్కడ ఆడుకుంటూ ఇయర్ మొత్తం కూడా వీళ్ళు ఫ్రీగా తింటున్నారు. దిస్ వాజ్ రియల్లీ షాకింగ్ స్టేట్ ఆఫ్ అఫైర్స్. దే వర్ ఆఫ్ ద ఒపీనియన్ దట్, సో వాళ్ళు ఎలాంటి ఒపీనియన్లోకి వెళ్ళారంటే, ద పూర్ షుడ్ బి గివెన్ ఓన్లీ 2 alternatives. ఈ పేదవాళ్ళకి 2 alternatives ఇవ్వాలి. ఒకటి, ఎయిదర్ టు స్టాబ్ క్విక్లీ అవుట్ సైడ్ ద వర్క్ హౌస్, వర్క్ హౌస్ బయట ఆకలితో అయినా చావాలి వాళ్ళు, ఆర్ గ్రాడ్యువల్లీ ఇన్సైడ్ ద హౌస్, లేకుంటే వర్క్ హౌస్ లోపలన్నా చావాలి. ఎందుకు వీళ్ళు ఫ్రీగా ఇయర్ మొత్తం తింటూ కూర్చున్నారు,
So what they were thinking, the members of the board were, they were thinking they didn't want the poorer classes to live in joy. ఈ పేదవాళ్ళు ప్రశాంతంగా సంతోషంగా ఉండకూడదు అనేటటువంటి ఆలోచనల్లో వాళ్ళు ఉన్నారన్నమాట. సో వాళ్ళు ఏం డిసైడ్ చేశారంటే, ద ఇన్మేట్స్ ఆఫ్ ద వర్క్ హౌస్ వుడ్ బి ఇష్యూడ్ 3 meals ఆఫ్ థిన్ గ్రూయల్ ఎ డే. రోజులో 3 సార్లు థిన్ గ్రూయల్, వీళ్ళకి పలుచని గంజి ఇవ్వాలి. విత్ అన్ ఆనియన్ ట్వైస్ ఏ వీక్, వారంలో 2 సార్లు ఎర్రగడ్డతో పాటు పలుచని గంజి పోయాలి వీరికి అని డిసైడ్ అయ్యారు. ఫర్ ద ఫస్ట్ 6 మంత్స్ ఆఫ్టర్ ఆలివర్ ట్విస్ట్ వాజ్ మూవ్డ్ ఇన్, ద సిస్టమ్ వాజ్ ఇన్ ఫుల్ ఆపరేషన్. యాజ్ ఏ రిజల్ట్ డ్యూరింగ్ దిస్ పీరియడ్ ద నెంబర్ ఆఫ్ వర్క్ హౌస్ ఇన్మేట్స్ గాట్ స్మాలర్ అండ్ ద ఇన్మేట్స్ దెమ్సెల్స్ ష్రాంక్ ఇన్ సైజ్ అండ్ బికేమ్ థిన్నర్. సో వీళ్ళు ఇలా డిసైడ్ అయిన ఫస్ట్ 6 మంత్స్ ఆలివర్ ట్విస్ట్ ఆ వర్క్ హౌస్లోకి వచ్చిన తర్వాత ఆ ఫస్ట్ 6 మంత్స్ కూడా స్ట్రిక్ట్గా ఫాలో చేశారు. వాళ్ళు ఏమనుకున్నారో ఆ విధానాన్ని, అంటే 3 meals థిన్ గ్రూయల్ ఇవ్వాలి అని డిసైడ్ చేసుకున్నారు కదా, దాన్ని స్ట్రిక్ట్గా ఫాలో చేసేసరికి, యాజ్ ఏ రిజల్ట్ డ్యూరింగ్ దిస్ పీరియడ్ ద నెంబర్ ఆఫ్ వర్క్ హౌస్ ఇన్మేట్స్ గాట్ స్మాలర్. వర్క్ హౌస్లో ఉండే వాళ్ళ సంఖ్య తగ్గింది, ఇంకా మిగిలి ఉన్నటటువంటి వాళ్ళు కూడా ష్రాంక్ ఇన్ సైజ్ అండ్ బికేమ్ థిన్నర్. ఇంకా పలుచని గంజి తాగితే శక్తి ఏముంటుంది, బలం ఏముంటుంది, అందరూ సైజు తగ్గిపోయి చాలా సన్నగా అయిపోయారు. ద రూమ్ ఇన్ విచ్ ద బాయ్స్ వర్ ఫెడ్ వాజ్ ఎ లార్జ్ స్టోన్ హాల్ విత్ ఎ బిగ్ కాపర్ బౌల్ అట్ 1 ఎండ్, అవుట్ ఆఫ్ విచ్ ద మాస్టర్ డ్రెస్డ్ ఇన్ అన్ ఆప్రాన్ ఫర్ ద పర్పస్ అండ్ అసిస్టెడ్ బై 1 or 2 women లేడిల్డ్ ద గ్రూయల్ అట్ మీల్ టైమ్. ఆఫ్ దిస్ ఫెస్టివ్ కంపోజిషన్ ఈచ్ బాయ్ హ్యాడ్ 1 బేసిన్ ఫుల్ అండ్ నో మోర్ ఎక్సెప్ట్ ఆన్ అకేషన్ ఆఫ్ గ్రేట్ పబ్లిక్ రిజాయిసింగ్ వెన్ హీ హ్యాడ్ 2 ounces అండ్ ఎ క్వార్టర్ ఆఫ్ బ్రెడ్ బిసైడ్స్. సో ఈ అబ్బాయిలకి భోజనం పెట్టేటటువంటి, ఐ మీన్ ఆ గ్రూయల్ ఇచ్చేటటువంటి రూమ్ ఒక పెద్ద స్టోన్ హాల్, ఒక పెద్ద కాపర్ బౌల్ ఒక ఎండులో ఉంటుంది, ఒక మాస్టర్ ఆ గ్రూయల్ని ప్రిపేర్ చేసేటటువంటి మాస్టర్ యాప్రాన్ వేసుకొని ఉంటారు, ఆయనకి అసిస్టెంట్స్గా ఒకరు లేదా 2 ఆడవాళ్ళు ఉంటారు. వీళ్ళు ఆ గ్రూయల్ని మీల్ టైంలో లేడిల్ అంటే ఒక పెద్ద స్పూన్తో వాళ్ళకి సర్వ్ చేస్తారన్నమాట. సో ఎప్పుడైనా ఫెస్టివల్స్ వచ్చినప్పుడు ఆ పిల్లలకి బేసిన్ ఫుల్ ఆఫ్ గ్రూయల్ ఇస్తారు. ఇంకా పబ్లిక్ రిజాయిసింగ్, సో లైక్ సో పబ్లిక్ మీటింగ్స్, పబ్లిక్ గ్యాదరింగ్స్, ఫెస్టివల్స్ ఇలాంటివి వచ్చినప్పుడు వాళ్ళకి 2 ounces అండ్ బ్రెడ్లో క్వార్టర్ వంతు పావు వంతు పీస్ వాళ్ళకి సర్వ్ చేస్తారన్నమాట. ద బేసిన్స్ నెవర్ వాంటెడ్ వాషింగ్, ద బాయ్స్ పాలిష్డ్ దెమ్ విత్ దేర్ స్పూన్ స్టిల్ ద షోన్ అగైన్. వెన్ దే హ్యాడ్ పర్ఫార్మ్ దిస్ ఆపరేషన్ దే వుడ్ సిట్ స్టేరింగ్ అట్ ద కాపర్ బౌల్ విత్ సచ్ ఈగర్ ఐస్ యాజ్ ఇఫ్ దే కుడ్ హ్యావ్ డివోట్ ద బిగ్ బౌల్ ఇట్ సెల్ఫ్ అండ్ ఎవ్రీథింగ్ ఇన్ ఇట్. సో ద బేసిన్స్ నెవర్ వాంటెడ్ వాషింగ్, అక్కడ ఉన్నటువంటి పాత్రలు గిన్నెలు వాష్ చేయాల్సిన అవసరమే రాలేదంట. ఎందుకంటే ఆ పిల్లలు ఆ గ్రూయల్ని ఆ స్పూన్స్ తిరిగి షైన్ అయ్యేంత వరకు నాకుతారు, అంటే వాళ్ళకి సరిపోతుంటే కదా, వాళ్ళు ఇచ్చేటటువంటి గ్రూయల్ సరిపోవట్లేదు వీరు ఆకలి పైన, సో లాస్ట్ డ్రాప్ వరకు కూడా దానిని లిక్ చేస్తారు, నాకేస్తారు అని అర్థం. సో వెన్ దే హ్యాడ్ పర్ఫార్మ్ దిస్ ఆపరేషన్ దే వుడ్ సిట్ స్టేరింగ్ అట్ ద కాపర్ బౌల్ విత్ సచ్ ఈగర్ ఐస్. వీళ్ళు ఈ గ్రూయల్ సర్వ్ చేసేటప్పుడు వాళ్ళు చాలా ఆతృతతో కూడినటువంటి కళ్ళతో ఆ కాపర్ బౌల్ని అలాగే చూస్తూ, యాజ్ ఇఫ్ దే కుడ్ హ్యావ్ డివోర్డ్ ద బిగ్ బౌల్ ఇట్ సెల్ఫ్, ఆ బౌల్ని కూడా తినేద్దాము అన్నంత ఈగర్గా, అంత ఆకలితో, అంత ఆతృతగా చూస్తూ ఉంటారన్నమాట. అట్ ద సేమ్ టైమ్ దే సక్డ్ దేర్ ఫింగర్స్ మోస్ట్ కేర్ఫుల్లీ టు క్యాచప్ ఎనీ స్ట్రే స్ప్లాషెస్ ఆఫ్ గ్రూయల్ దట్ మైట్ హ్యావ్ స్టక్ దేర్ ఆన్. సో వాళ్ళ ఫింగర్స్ని కూడా ఆ గ్రూయల్కి సంబంధించిన ఎండింగ్, ఐ మీన్ ఆ గ్రూయల్కి సంబంధించిన గంజి చుక్కలు ఏమైనా ఉంటాయేమోనని చాలా జాగ్రత్తగా వారి ఫింగర్స్ని కూడా వాళ్ళు లిక్ చేస్తారు. బాయ్స్ హ్యావ్ జనరలీ ఎక్సలెంట్ అపెటైట్. సో అబ్బాయిలకి
సాధారణంగానే ఆకలి ఎక్కువ. ఆలివర్ ట్విస్ట్ అండ్ హిస్ కంపానియన్స్ సఫర్డ్ ద టార్చర్స్ ఆఫ్ స్లో స్టార్వేషన్ ఫర్ 3 మంత్స్. సో ఆలివర్ ట్విస్ట్ అతని ఫ్రెండ్స్ కంపానియన్స్ అంటే ఫ్రెండ్స్ 3 నెలలుగా సఫర్డ్ ద టార్చర్స్ ఆఫ్ స్లో స్టార్వేషన్ ఆ ఆకలి బాధతో సఫర్ అయ్యారన్నమాట. చాలా బాధపడ్డారు, చాలా టార్చర్ చెందారు వాళ్ళు. వారికి చాలా ఆకలిగా ఉంటుంది, ఆ ఇచ్చేటటువంటి గ్రూయల్ వారి ఆకలిని తీర్చలేకపోతుంది. అట్ లాస్ట్ దే గాట్ సో వెరేషియస్ అండ్ వైల్డ్ విత్ హంగర్ దట్ వన్ బాయ్ హూ వాజ్ టాల్ ఫర్ హిస్ ఏజ్ అండ్ హ్యాడెంట్ బీన్ యూజ్డ్ టు దట్ సార్ట్ ఆఫ్ థింగ్ హింటెడ్ డార్క్లీ టు హిస్ కంపానియన్స్ దట్ అన్లెస్ హీ హ్యాడ్ అనదర్ బేసిన్ ఆఫ్ గ్రూయల్ పర్ డే He was afraid he might some night happen to eat the boy who slept next to him, who happened to be a weakly youth of tender age. So at last they got so voracious. Voracious means they are wanting great quantities of food. Vallaki inka aaharam kavali, wild with hunger, aakali ekkuvaipothundi. One boy who was tall for his age. తన వయసు కంటే ఎక్కువ ఎత్తున్నటటువంటి ఒక అబ్బాయి ఏం చెప్పాడంటే, అన్లెస్ హీ హ్యాడ్ అనదర్ బేసిన్ ఆఫ్ గ్రూయల్ పర్ డే, రోజుకి ఇంకొక బేసిన్ ఆఫ్ గ్రూయల్ లేదనుకోండి, నాకు ఇవ్వలేకపోతే, నేను తినలేకపోతే, హీ వాజ్ అఫ్రైడ్ హీ మైట్ సమ్ నైట్ హ్యాపెన్ టు ఈట్ ద బాయ్ హూ స్లెప్ట్ నెక్స్ట్ టు హిమ్, ఆకలితో నా పక్కన పనుకున్నటటువంటి ఒక అబ్బాయిని నేను తినేస్తానేమోనని నాకు భయమేస్తోంది. హూ హ్యాపెండ్ టు బీ ఏ వీక్లీ యూత్ ఆఫ్ టెండర్ ఏజ్, ఆ లేత ప్రాయంలో ఉన్నటటువంటి వీక్గా ఉన్నటటువంటి ఎవరైనా ఒక అబ్బాయిని నేను తినేస్తానేమోనని నాకు భయంగా ఉంది అని అతను అన్నాడు. హీ హ్యాడ్ ఏ వైల్డ్ హంగ్రీ ఐ అండ్ దే బిలీవ్డ్ హిమ్. సో అతడు చాలా ఆకలితో కూడినటువంటి కళ్ళతో చూపులతో ఉంటే అందరూ వాడు చెప్పేది నిజమేనేమో, వీడు నిజంగా మనల్ని తినేస్తాడేమో అని అనుకున్నారు. ఏ కౌన్సిల్ వాజ్ హెల్డ్, లార్డ్స్ ఫర్ క్యాస్ట్ హూ షుడ్ వాకప్ టు ద మాస్టర్ ఆఫ్టర్ సప్పర్ దట్ ఈవినింగ్ అండ్ ఆస్క్ ఫర్ మోర్ అండ్ ఇట్ ఫెల్ టు ఆలివర్ ట్విస్ట్. ఏ కౌన్సిల్ వాజ్ హెల్డ్, అందరూ సమావేశమయ్యారు, చాలా చర్చలు జరిగాయి. మాస్టర్ దగ్గరికి వెళ్ళి ఈవినింగ్ సప్పర్ అయిపోయిన తర్వాత ఇంకొక బేసిన్ ఫుల్ ఆఫ్ గ్రూయల్ కావాలని ఎవరు అడుగుతారు అని అందరూ చర్చించుకొని లాస్ట్కి ఆలివర్ ట్విస్ట్ వైపు తిరిగారు. ద ఈవినింగ్ అరైవ్డ్, ద బాయ్స్ టుక్ దేర్ ప్లేసెస్. ఈవినింగ్ రానే వచ్చింది, పిల్లలందరూ అబ్బాయిలందరూ వాళ్ళ ప్లేసెస్లో వాళ్ళు ఉన్నారు. ద మాస్టర్ ఇన్ హిజ్ కుక్స్ యూనిఫామ్ స్టేషన్డ్ హిమ్సెల్ఫ్ అట్ ద కాపర్. హిజ్ అసిస్టెంట్స్ రేంజ్డ్ దెమ్సెల్స్ బిహైండ్ హిమ్. ద గ్రూయల్ వాజ్ సర్వ్డ్ అవుట్. సో మాస్టర్ తన యూనిఫామ్లో, కుకింగ్ యూనిఫామ్లో నిలబడ్డాడు కాపర్ బౌల్ దగ్గర. అతని అసిస్టెంట్స్ అతని వెనకాల నుండి గ్రూయల్ని సర్వ్ చేశారు. ద గ్రూయల్ డిసప్పియర్డ్, గ్రూయల్ అయిపోయింది. ద బాయ్స్ విష్పర్డ్ టు ఈచ్ అదర్ అండ్ వింగ్డ్ అట్ ఆలివర్ వైల్ హిజ్ నెక్స్ట్ నైబర్స్ నడ్జ్డ్ హిమ్. సో బాయ్స్ ఒకరిలో ఒకరు గుసగుసలాడుకున్నారు, వింగ్డ్ అట్ ఆలివర్, ఆలివర్ వైపు చూసి కనుగొట్టారు. సో వెళ్ళి అడుగు అడుగు అని ఆ ఆలివర్ పక్కన ఉన్నటటువంటి ఒక అబ్బాయి ఏం చేశాడంటే నడ్జడ్ హిమ్, మెల్లిగా ఆలివర్ని ముందుకు తోశాడు. చైల్డ్ యాజ్ హీ వాజ్ డెస్పరేట్ విత్ హంగర్ అండ్ రెక్లెస్ విత్ మిజరీ. సో ఆలివర్ పాపం చిన్న పిల్లవాడు, ఆకలితో చాలా అసంతృప్తిగా ఉన్నాడు, చాలా బాధపడ్డాడు. హీ రోజ్ ఫ్రమ్ ద టేబుల్ అండ్ అడ్వాన్సింగ్ టు ద మాస్టర్ బేసిన్ అండ్ స్పూన్ ఇన్ హ్యాండ్ సెట్ సమ్ వాట్ అలామ్డ్ అట్ హిస్ ఓన్ కరేజ్. సో టేబుల్ దగ్గరికి వెళ్ళాడు, మాస్టర్ దగ్గరికి వెళ్తూ తన చేతిలో బేసిన్ స్పూన్ పట్టుకొని ఏదో తనకి ధైర్యం వచ్చినట్లుగా మాస్టర్ని అడిగాడు. ప్లీజ్ సర్, ఐ వాంట్ సమ్ మోర్, సార్ దయచేసి ఇంకొంచెం గ్రూయల్ ఇవ్వండి అని అడిగాడు. ద మాస్టర్ వాజ్ ఏ ఫ్యాట్ హెల్దీ మ్యాన్ బట్ హీ టర్న్డ్ వెరీ పేల్. హీ గేజ్డ్ ఇన్ స్టూపిఫైడ్ అస్టానిష్మెంట్ ఆన్ ద స్మాల్ రెబల్ ఫర్ సమ్ సెకండ్స్ అండ్ దెన్ క్లంగ్ ఫర్ సపోర్ట్ టు ద కాపర్. ద అసిస్టెంట్స్ వర్ ప్యారలైజ్డ్ విత్ వండర్, ద బాయ్స్ విత్ ఫియర్. ద మాస్టర్ వాజ్ ఏ ఫ్యాట్ హెల్దీ మ్యాన్, ఆ మాస్టర్ లావుగా ఆరోగ్యవంతంగా ఉన్నాడు కానీ అతను చాలా పేల్గా
తిరిగి హీ గేజ్డ్ ఇన్ స్టూపిఫైడ్ అస్టానిష్మెంట్ ఆన్ ద స్మాల్ రెబల్ ఫర్ సమ్ సెకండ్స్. కొన్ని సెకండ్ల పాటు ఈ తెలివి తక్కువ రెబల్, రెబల్ అంటే అదే ఎదురు తిరిగే వాళ్ళని రెబల్స్ అంటారు. సో ఈ తెలివి తక్కువ వాడు ఎవరు అని కొన్ని సెకండ్స్ చూసి అండ్ దెన్ క్లంగ్ ఫర్ సపోర్ట్ టు ద కాపర్, ఆ కాపర్ బౌల్కి అతుకుపోయాడు. ద అసిస్టెంట్స్ వర్ ప్యారలైజ్డ్ విత్ వండర్. అక్కడ అతని వెనకాల ఉన్నటటువంటి ఆ విమెన్ ఉన్నారు కదా అసిస్టెంట్స్, వాళ్ళు ఆశ్చర్యంతో అలాగే నిశ్చేష్టులయ్యారు, అలాగే నిలబడిపోయారు. ద బాయ్స్ విత్ ఫియర్, మిగతా వాళ్ళందరూ భయంగా ఉన్నారు. వాట్, సెడ్ ద మాస్టర్ అట్ లెంత్ ఇన్ ఎ ఫెయింట్ వాయిస్. ఆ మాస్టర్ గట్టిగా సాగదీస్తూ ఏంటి అని అడిగాడు. ప్లీజ్ సర్, రిప్లైడ్ ఆలివర్, ఐ వాంట్ సమ్ మోర్, నాకు ఇంకొంచెం కావాలి ప్లీజ్ సర్ అని అడిగాడు ఆలివర్. ద మాస్టర్ ఎయిమ్డ్ ఏ బ్లో అట్ ఆలివర్స్ హెడ్ విత్ ద లేడిల్ అండ్ ష్రీక్డ్ అలౌడ్ ఫర్ ద బీడిల్. సో మాస్టర్ ఏం చేశారంటే తన చేతిలో ఉన్న ఆ లేడిల్ ఆ గరిటతో ఆలివర్ తలపైన ఒక్కటి గట్టిగా కొట్టి బీడిల్ని పిలిచాడు గట్టిగా. ద బోర్డ్ వాజ్ సిట్టింగ్ ఇన్ సోలెమ్ మీటింగ్ వెన్ మిస్టర్ బంబుల్ రష్డ్ ఇన్ టు ద రూమ్ ఇన్ గ్రేట్ ఎగ్జైట్మెంట్ అండ్ అడ్రెస్సింగ్ ద జెంటిల్ మ్యాన్ ఇన్ ద హై చైర్ సెడ్, మిస్టర్ లింకిన్స్, ఐ బెగ్ యువర్ ప్యారడన్ సర్, ఆలివర్ ట్విస్ట్ హ్యాస్ ఆస్క్డ్ ఫర్ మోర్. బోర్డ్ వాజ్ సిట్టింగ్ ఇన్ సోలెమ్ మీటింగ్. బోర్డ్ మెంబర్స్ అందరూ సీరియస్గా ఏదో డిస్కస్ చేసుకుంటూ మీటింగ్లో ఉన్నారు. మిస్టర్ బంబుల్ రూమ్లోకి వచ్చి గ్రేట్ ఎగ్జైట్మెంట్తో హై చైర్లో ఉన్నటటువంటి జెంటిల్మెన్ని పిలుస్తూ చెప్పారు. ఏమని, మిస్టర్ లింకిన్స్, ఐ బెగ్ యువర్ ప్యారడన్, సో సీరియస్ డిస్కషన్లో ఉన్నప్పుడు ఇతడు వెళ్ళి డిస్టర్బ్ చేశాడు కాబట్టి మనం ఎక్స్క్యూజ్ మీ లేకుంటే ఐ బెగ్ యువర్ ప్యారడన్ అని చెప్తాం కదా, అలా చెప్పి, సర్, ఆలివర్ ట్విస్ట్ హ్యాస్ ఆస్క్డ్ ఫర్ మోర్, ఆలివర్ ట్విస్ట్ ఇంకొంచెం కావాలని అడిగాడు. ఏంటి, గ్రూయల్. దేర్ వాజ్ ఏ జనరల్ స్టార్ట్. హర్రర్ వాజ్ డెపిక్టెడ్ ఆన్ ఎవ్రీ కౌంటినెన్స్. సో ఆ మెంబర్స్ ప్రతి ఒక్కరి ముఖంలో కూడా భయం, ఆందోళన కనిపించింది. ఫర్ మోర్, సెడ్ మిస్టర్ లింకిన్స్, ఫర్ మోర్, ఇంకొంచెం కావాలా. కంపోజ్ యువర్ సెల్ఫ్ బంబుల్ అండ్ ఆన్సర్ మీ డిస్టింక్ట్లీ, డూ ఐ అండర్స్టాండ్ దట్ హీ ఆస్క్డ్ ఫర్ మోర్ ఆఫ్టర్ హీ హ్యాడ్ ఈటెన్ ద సప్పర్ అలాటెడ్ బై ద పోర్ట్. ఫర్ మోర్, ఇంకా ఎక్కువ కావాలా చెప్పండి బంబుల్. సో మేమేం అర్థం చేసుకోవాలి, బోర్డ్ అలాట్ చేసిన సప్పర్ తిన్న తర్వాత కూడా ఇంకా కావాలని అడిగాడా అని లింకిన్స్ అడిగాడు. ఎవరిని, బంబుల్ని. హీ డిడ్ సార్, రిప్లైడ్ బంబుల్. అవును సార్ అని రిప్లై ఇచ్చాడు. ద బాయ్ విల్ బీ హంగ్, సెట్ ద జెంటిల్ మ్యాన్ ఇన్ ద వైట్ వేస్ట్ కోట్. ఐ నో దట్ బాయ్ విల్ బీ హంగ్. ఆ అబ్బాయిని వేలాడదీయాలి అని వైట్ వేస్ట్ కోట్లో ఉన్నటువంటి వ్యక్తి అన్నాడు. నాకు తెలుసు ఆ అబ్బాయిని వేలాడదీయాలని, వేలాడదీయబోతున్నారని. నోబడీ కంట్రాడిక్టెడ్ ద ప్రొఫెటిక్ జెంటిల్ మ్యాన్స్ ఒపీనియన్. అతని ఒపీనియన్ని ఎవ్వరూ ఖండించలేదు. అన్ ఎగ్జైటెడ్ డిస్కషన్ టుక్ ప్లేస్. సో ఎగ్జైటెడ్గా డిస్కషన్ సాగింది. ఆలివర్ వాజ్ ఆర్డర్డ్ ఇన్ టు ఇన్స్టెంట్ కన్ఫైన్మెంట్ అండ్ ఏ బిల్ వాజ్ నెక్స్ట్ మార్నింగ్ పేస్టెడ్ ఆన్ ద అవుట్ సైడ్ ఆఫ్ ద గేట్ ఆఫరింగ్ ఏ రివార్డ్ ఆఫ్ £5 టు ఎనీబడీ హూ వుడ్ టేక్ ఆలివర్ ట్విస్ట్ ఆఫ్ ద హ్యాండ్స్ ఆఫ్ ద ప్యారిష్. సో అతనిని వెంటనే జైల్లో బంధించాలని ఆర్డర్ వచ్చింది. ఆర్డర్ పాస్ చేశారు. ఇంకొక బిల్ ఏం పాస్ చేశారంటే ఆలివర్ ట్విస్ట్ని ప్యారిష్ నుండి, చర్చ్ కమిటీ నుండి ఎవరైతే తీసుకెళ్తారో వారికి £5 రివార్డ్ ఇస్తాము, ఆలివర్ ట్విస్ట్ని ఇస్తాము, రివార్డ్ కూడా ఇస్తాము. ఇన్ అదర్ వర్డ్స్, £5 అండ్ ఆలివర్ ట్విస్ట్ వర్ ఆఫర్డ్ టు ఎనీ మ్యాన్ ఆర్ విమెన్ హూ వాంటెడ్ అన్ అప్రెంటిస్ టు ఎనీ ట్రేడ్, బిజినెస్ ఆర్ కాలింగ్. సో ఏ వ్యాపారానికైనా మీరు దేనికోసమైనా ఉపయోగించుకోవాలంటే ఈ అబ్బాయిని తీసుకెళ్ళి ఉపయోగించుకోవచ్చు. ఈ అబ్బాయితో పాటు £5 కూడా రివార్డ్ ఇస్తాము. అంటే ఇక్కడ వర్క్హౌస్లో ఫ్రీగా మీల్స్ పెడుతూ ఉండేవారు కదా. సో ఈ అబ్బాయి ఇంకొంచెం కావాలని అడిగేసరికి ఈ అబ్బాయిని ఇలా అప్రెంటీస్గా ఎవరైనా తమ ట్రేడ్కి వాడుకోవచ్చు అనేటటువంటి బిల్ని పాస్ చేశారు. దిస్ ఈజ్ అబౌట్ ఆలివర్ ఆస్క్స్ ఫర్ మోర్. సో చూడండి, ఈ అబ్బాయికి ఇల్లు లేకపోవడమే కదా ఇలా జరిగింది, పేరెంట్స్ లేకపోవడం వల్లే కదా. సో వీ ఆల్ కెన్ సే దట్ హోమ్ ఈజ్ ద హ్యాపీయెస్ట్ ప్లేస్ ఇన్ ద వరల్డ్.